އަޅުގަނޑުމެން އެންމެ އަޅާލުމާ އޯގާތެރިކަން ބޭނުންވާ ދަރިވަރުންނަށް ކިޔަވާ ދިނުމަށްޓަކާ ގާތްގަނޑަކަށް 600އެއްހާ ޓީޗަރުން މަދުކަން އަޅުގަނޑުމެންގެ ނިޒާމުގެ ތެރޭގަ. އެކަން ހައްލުކުރުމަށްޓަކާ ފާއިތުވެ ދިޔަ ދުވަސްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ކުރެވިފަވާ މަސައްކަތުން އަލަށް ސެން ޓީޗަރުކަން ހަދާގެން ނިޒާމަށް ގުޅުނު ބޭފުޅުންނާ މުދައްރިސުންނާ އަދި އަޕްގްރޭޑް ކުރުމަށް މަސައްކަތް ކުރި ޓީޗަރުންނާ އެކުގަ ގާތްގަނޑަކަށް މިދިޔަ ދުވަސްތަކުގެ ތެރޭގަ 120 ޓީޗަރުން އަޅުގަނޑުމެންނަށް ދާއިރާއަށް ނެރެވިއްޖެ. އަޅުގަނޑު ގަބޫލުކުރަނީ އެއީ ވަރަށް ބޮޑު އަދަދެއް ކަމަށް، ވަރަށް ގިނަގުނަ މަސައްކަތް އަދި ދާއިރާއަށް ޓީޗަރުން ޝައުގުވެރިކަން އުފެއްދުމަށްޓަކާ ކުރެވުނު މަސައްކަތުން ހޯދުނު ވަރަށް ބޮޑު ކާމިޔާބީއެއް ކަމަށް އަޅުގަނޑު ފާހަގަ މި ކުރަނީ. މިއާ އެކުގަވެސް 600އިން 120 ވަރަކަށް ކަނޑާލީމަ އަޅުގަނޑުމެންނަށް އަދި އިތުރު 480އެއްހާ ޓީޗަރުން މިހާރުވެސް ބޭނުންވޭ. މި މަސައްކަތް ހަގީގަތުގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ އަޅުގަނޑުމެން މިއަދު އެއްބަސްވުންތަކެއް މި އެއްބަސްވީ ވިލާ ކޮލެޖުގެ ބޭފުޅުންނާ އަދި ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީއާ.